السلام عليكم ورحمة الله وبركاته. އާދެ، ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގަ ޢަރަބި އީބީފިލި ދަސްކޮށްދޭނެ ގޮތާ ތަރުތީބު. އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ ދަރިވަރުންނަށް ދަސްކޮށްދޭނީ ޢަރަބި އީބީފިލި އުފެދޭ ގޮތް ނުވަތަ ވުޖޫދުވާ ގޮތް. ޢަރަބި އީބީފިލި މި އުފެދެނީ އިބިފިލީގެ ފަހަތަށް މައްދު ޔާ އައުމުން. ލިޔުމުން އަޅުގަނޑުމެންނަށް ފެންނާނީ މިގޮތަށް. އިބިފިލީގެ ފަހަތަށް މައްދު ޔާ އައުމުން. އެހެންވީމަ، މައްދު ޔާ އަކީ އިބިފިއްޔަށް ދެމޭ ސަބަބު. ހަމައެކަނި ދެމޭ ސަބަބުގެ ޙާލަތުގަ ދަމަން މިޖެހެނީ ދެ ޙަރަކާތުގެ މިންވަރަށް ކުރުކޮށް، އެއަށްވުރެ އިތުރަށް ދަމަން ދަސްކޮށްދީގެން ނުވާނެ. ދެވަނަ ކަމެއް ގޮތުގަ ކުރަންޖެހޭ ކަމަކީ، ދަރިވަރުންނަށް މައްދު ޔާ އަކީ ކޮބާކަން ބުނެދީ، މައްދު ޔާއަށް ފަރިތަކޮށްދިނުން. އެހެންވީމަ، މައްދު ޔާ އަކީ އެ ޔާގަ އެއްވެސް ކަހަލަ ސުކުނެއް ފިއްޔެއް ފެންނަން ނެތް ޔާ، އެ ޔާ އަންނާނީ އިބިފިލީގެ ފަހަތަށް. މިގޮތަށް ބުނެދީ ދަސްކޮށްދޭނީ. އެހެންވީމަ، އިބިފިއްޔަށް ދެމޭ ސަބަބަކީ މައްދު ޔާ. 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 މައްދު ޔާ، މައްދު ޔާ، މައްދު ޔާ، މައްދު ޔާ، މައްދު ޔާ، މައްދު ޔާ، މައްދު ޔާ. ނުވަތަ ޔާ މައްދުވެސް ކީދާނެ. ނަމަވެސް، ޔާ ސުކުން ނުކިޔޭނެ. އިބިފިއްޔަށް ދެމޭނީ އިބިފިލީގެ ފަހަތަށް ޔާ ސުކުން އައުމުންނޭ، އެގޮތަކަށް ނުބުނެވޭނެ. ކިޔާ ދިނުމުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ފަހުން ދިމާވެދާނެ މައްސަލަތަކަށް. އަޅުގަނޑުގެ އެހެން ވީޑިއޯގެ ކިޔާދީފަވާނީ މި މައްދުގެ އަކުރުތަކަށް ސުކުން އަކުރުތަކެއް ބުނެ. މިސާލަކަށް، މައްދު އަލިފަށް އަލިފް ސުކުން، މައްދު ޔާ، ޔާ ސުކުން، މައްދު ވާވަށް ވާވް ސުކުން، އެގޮތަށް ކިޔާ ދިނުމަށް ދިމާވާނެ މައްސަލަތައް ވާނީ މީގެ ކުރިން ހަމަ ހިއްސާ ކުރެވިފަ. މިގޮތަށް މައްދު ޔާއަށް ފަރިތަކޮށްދީ، މިބައި ރަނގަޅަށް ފަރިތަކޮށް ދެވުނީމަ، ތިންވަނަ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ ވަކިވަކި އަކުރުތަކުން ތައުޟީޙް ކޮށްގެން ކިޔާދޭ ބައި. މިބައި ނިންމާނީ ހަމަ ތައުޟީޙް ކޮށްގެން ދަރިވަރުންނަށް ކިޔާދޭ ގޮތަށް، ސުވާލުތަކަށް ޖަވާބު ދޭ ގޮތަށް. އަލިފް އިބިފިލި، އި. މައްދު ޔާ، އީ. ބާ އިބިފިލި، ބި. މައްދު ޔާ، ބީ. ތާ އިބިފިލި، ތި. މައްދު ޔާ، ތީ. ޘާ އިބިފިލި، ޘި. މައްދު ޔާ، ޘީ. ޖީމް އިބިފިލި، ޖި. މައްދު ޔާ، ޖީ. ޙާ އިބިފިލި، ޙި. މައްދު ޔާ، ޙީ. ޚާ އިބިފިލި، ޚި. މައްދު ޔާ، ޚީ. ދާލް އިބިފިލި، ދި. މައްދު ޔާ، ދީ. ޛާލް އިބިފިލި، ޛި. މައްދު ޔާ، ޛީ. ރާ އިބިފިލި، ރި. މައްދު ޔާ، ރީ. މިގޮތަށް ކިޔާދޭއިރު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް މީ. އިބިފިލީގެ އަޑު މިހުންނަނީ އެތެރެއަށް، އަނގާގެ އެތެރެއަށް ވާގޮތަށް. އެހެންވީމަ، ބައެއް އަކުރުތަކުގެ އަޑު ބޭރަށް ސާބިތުކުރަން ކުޑަކޮށް އުނދަގޫވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކިޔާދޭއިރު އަޅުގަނޑުމެން ވިސްނަންޖެހޭނެ ހުރިހާ ފިއްޔެއްގެ އަޑު މިހުންނަނީ އަނގާގެ ބޭރަކަށް ނޫން. އަނގާގެ އެތެރެއަށް އިބިފިލީގެ އަޑު އަދި އީބީފިލީގެ އަޑު މިހުންނަނީ. އެހެންވީމަ، ބައެއް އަކުރުތައް ކިޔާދޭއިރު މާ ބޮޑަށް އަނގާގެ ބޭރަށް އަޑު ހުންނަ ގޮތަށް ކިޔާދޭން ނުވަތަ ކިޔަން މަސައްކަތް ކުރުމަކީ ކިޔެވުން ދަތިވެގެން ދާނެ ސަބަބެއް. ޒާ އިބިފިލި، ޒި. މައްދު ޔާ، ޒީ. ސީން އިބިފިލި، ސި. މައްދު ޔާ، ސީ. ޝީން އިބިފިލި، ޝި. މައްދު ޔާ، ޝީ. ޞާދު އިބިފިލި، ޞި. މައްދު ޔާ، ޞީ. ހަމައެގޮތަށް އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމެއް، އިބިފިލި އަދާ ކުރާއިރު އީ ކުރެވޭ މިންވަރަށްވުރެ ކުޑަކުޑަކޮށް ތަންކޮޅެއް، ކުޑަކުޑަ މިންވަރެއްގެ ތަފާތެއް އަންނާނެ. ތަންކޮޅެއް ބޮޑަށް އީ ކުރެވޭނެ އީބީފިލީގެ ޙާލަތުގަ. ނަމަވެސް އެހާ ބޮޑު ތަފާތެއް އަޅުގަނޑުމެންނަށް މިހެން ބަލާ ބެލުމަށް ފާހަގަ ނުކުރެވިދާނެ. ނަމަވެސް ބައެއް އަކުރުތައް ކިޔުމުގަ އެ ޚާއްޞަކަން ދޭން ޖެހޭ ބައެއް ފަހަރު. އަދި އެކި މީހުން ދޭން ޖެހޭ މިންވަރުވެސް ތަފާތުވޭ. ޟާދު އިބިފިލި، ޟި. މައްދު ޔާ، ޟީ. ޠާ އިބިފިލި، ޠި. މައްދު ޔާ، ޠީ. ޡާ އިބިފިލި، ޡި. މައްދު ޔާ، ޡީ. ޢައިން އިބިފިލި، ޢި. މައްދު ޔާ، ޢީ. ޣައިން އިބިފިލި، ޣި. މައްދު ޔާ، ޣީ. ފާ އިބިފިލި، ފި. މައްދު ޔާ، ފީ. ޤާފް އިބިފިލި، ޤި. މައްދު ޔާ، ޤީ. ކާފް އިބިފިލި، ކި. މައްދު ޔާ، ކީ. ލާމް އިބިފިލި، ލި. މައްދު ޔާ، ލީ. މީމް އިބިފިލި، މި. މައްދު ޔާ، މީ. ނޫން އިބިފިލި، ނި. މައްދު ޔާ، ނި، ވާވު އިބިފިލި، ވި، މައްދު ޔާ، ވީ، ހާ އިބިފިލި، ހި، މައްދު ޔާ، ހީ، ޔާ އިބިފިލި، ޔި، މައްދު ޔާ، ޔީ. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށްފަހު، ދެން އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމަކީ، ނުވަތަ އެއްކޮށް މި ފިލާވަޅު ދަސްކުރުމުގަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމަކީ، ބަރު އަކުރުތަކުގެ އިބިފިލި ޖެހޭއިރު ކިޔަން އުނދަގޫ ވާގޮތަށް ހަމަ އިބިފިލީގެ ހާލަތުގަވެސް ބަރު އަކުރުތައް އަދާކުރަން ކޮންމެސް ވަރެއްގެ ދަތިކަމެއް އައުމަކީ ގާތްކަމެއް. އެކީ މައްސަލައެއް ނޫން، ކިޔަވާ ދަރިވަރަށް ނޭނގޭތީ ވާކަމެއް ނޫން، އެއީ ޠަބީޢީ ގޮތުން އަންނަ އުނދަގުލެއް. ނަމަވެސް މިހެން ކިޔަވަން ފެށީމަ، ތަކުރާރުކޮށް ކިޔަވަން ފެށީމަ ފަސޭހަވެގެން ދާނެ. އީ، ބީ، ތީ، ފީ، ޖީ، ހީ، ޚީ، ދީ، ޛީ، ރީ، ޒީ، ސީ، ޝީ، ޞީ، ޟީ، ޠީ، ޡީ، ޢީ، ޣީ، ފީ، ޤީ، ކީ، ލީ، މީ، ނީ، ވީ، ހީ، ޔީ. އެގޮތަށް ކިޔާދީ ހަމަ ފަރިތަކޮށްދޭނެ. ފަރިތަކޮށްދިނުމަށްފަހު ދެން ކުރިއަށް ގެންދާނެ. ކުރީގަސް ހަމަ އަޅުގަނޑުމެން އެހެން ފިލާވަޅުތަކުގަ ކުރިއަށް ގެންދިޔަ ބައެއް. އެއީ އަކުރު ވަކިން ކިޔުމާ، ދެއަކުރު ގުޅުވައިގެން ކިޔުމާ، މި ބައި ދަސްކުރާނީ މި ފިލާވަޅާ ގުޅޭ ގޮތަށް. އަލިފް އިބިފިލި، އި. އަލިފް އިބިފިލި، އި. މައްދު ޔާ، އީ. ބާ އިބިފިލި، ބި. ބާ އިބިފިލި، ބި. މައްދު ޔާ، ބީ. ތާ އިބިފިލި، ތި. ތާ އިބިފިލި، ތި. މައްދު ޔާ، ތީ. ޘާ އިބިފިލި، ޘި. ޘާ އިބިފިލި، ޘި. މައްދު ޔާ، ޘީ. ޖީމް އިބިފިލި، ޖި. ޖީމް އިބިފިލި، ޖި. މައްދު ޔާ، ޖީ. ޙާ އިބިފިލި، ޙި. ޙާ އިބިފިލި، ޙި. މައްދު ޔާ، ޙީ. ޚާ އިބިފިލި، ޚި. ޚާ އިބިފިލި، ޚި. މައްދު ޔާ، ޚީ. ދާލް އިބިފިލި، ދި. ދާލް އިބިފިލި، ދި. މައްދު ޔާ، ދީ. ޛާލް އިބިފިލި، ޛި. ޛާލް އިބިފިލި، ޛި. މައްދު ޔާ، ޛީ. ރާ އިބިފިލި، ރި. ރާ އިބިފިލި، ރި. މައްދު ޔާ، ރީ. މިގޮތަށް ކިޔާދީ، ތައުޟީޙުކޮށްގެން ކިޔާދިނުމަށްފަހު ދެން ކިޔާދެނީ އެއްކޮށް. އި، އީ، ބި، ބީ، ތި، ތީ، ޘި، ޘީ، ޖި، ޖީ، ޙި، ޙީ، ޚި، ޚީ، ދި، ދީ، ޛި، ޛީ، ރި، ރީ. އެގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށްފަހު ދެން އޮތް ފިލާވަޅު. ޒާ އިބިފިލި، ޒި. ޒާ އިބިފިލި، ޒި. މައްދު ޔާ، ޒީ. ސީން އިބިފިލި، ސި. ސީން އިބިފިލި، ސި. މައްދު ޔާ، ސީ. ޝީން އިބިފިލި، ޝި. ޝީން އިބިފިލި، ޝި. މައްދު ޔާ، ޝީ. ޞާދު އިބިފިލި، ޞި. ޞާދު އިބިފިލި، ޞި. މައްދު ޔާ، ޞީ. ޟާދު އިބިފިލި، ޟި. ޟާދު އިބިފިލި، ޟި. މައްދު ޔާ، ޟީ. ޠާ އިބިފިލި، ޠި. ޠާ އިބިފިލި، ޠި. މައްދު ޔާ، ޠީ. ޡާ އިބިފިލި، ޡި. ޡާ އިބިފިލި، ޡި. މައްދު ޔާ، ޡީ. ޢައިން އިބިފިލި، ޢި. ޢައިން އިބިފިލި، ޢި. މައްދު ޔާ، ޢީ. ޣައިން އިބިފިލި، ޣި. ޣައިން އިބިފިލި، ޣި. މައްދު ޔާ، ޣީ. ފާ އިބިފިލި، ފި. ފާ އިބިފިލި، ފި. މައްދު ޔާ، ފީ. އެއަށްފަހު އަނެއްކާވެސް ހަމަ އެއްކޮށް ކިޔާލާނީ. ޒި، ޒީ، ސި، ސީ، ޝި، ޝީ، ޞި، ޞީ، ޟި، ޟީ، ޠި، ޠީ، ޡި، ޡީ، ޢި، ޢީ، ޣި، ޣީ، ފި، ފީ. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށްފަހު އަނެއްކާވެސް ދެން އޮތް ފިލާވަޅު. ޤާފް އިބިފިލި، ޤި. ޤާފް އިބިފިލި، ޤި. މައްދު ޔާ، ޤީ. ކާފް އިބިފިލި، ކި. ކާފް އިބިފިލި، ކި. މައްދު ޔާ، ކީ. ލާމް އިބިފިލި، ލި. ލާމް އިބިފިލި، ލި. މައްދު ޔާ، ލީ. މީމް އިބިފިލި، މި. މީމް އިބިފިލި، މި. މައްދު ޔާ، މީ. ނޫން އިބިފިލި، ނި. ނޫން އިބިފިލި، ނި. މައްދު ޔާ، ނީ. ވާވް އިބިފިލި، ވި. ވާވް އިބިފިލި، ވާވު އިބިފިލި، ވި. މައްދު ޔާ، ވީ. ހާ އިބިފިލި، ހި. ހާ އިބިފިލި، ހި. މައްދު ޔާ، ހީ. ޔާ އިބިފިލި، ޔި. ޔާ އިބިފިލި، ޔި. މައްދު ޔާ، ޔީ. އެއަށްފަހު ހަމަ އެއްކޮށް ކިޔާލާނެ. ޤި، ޤީ، ކި، ކީ، ލި، ލީ، މި، މީ، ނި، ނީ، ވި، ވީ، ހި، ހީ، ޔި، ޔީ. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށް ފަހު، ދެން އަޅުގަނޑުމެން ދާނީ މި ބަޔާ ގުޅޭ ޚާއްޞަ ކަލިމަތަކަށް. ދެން މިގޮތަށް ކިޔާދިނުމުގަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމެއް މި ރާގަށް ކިޔުން. ހަމަ ކުރީގަވެސް އަޅުގަނޑު ފިލާވަޅުތަކަށް ބުނެދިން ގޮތަށް ރާގު ބޭނުންކުރަން ޖެހޭނެ މި ބައިތައް ކިޔާދޭއިރު. އޭރުން ދަރިވަރުން މަތީ ލެވެލްތަކަށް ދިޔާމަ ނުވަތަ ސޫރަ ކިޔަވާ މަރުޙަލާއަށް ދިޔާމަ އެކުދިންނަށް ރާގަށް ކިޔަވަން ފަސޭހަވެގެން ދާނެ. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މި ފިލާވަޅުން އެކުވެރިންނަށް ރަނގަޅު މަޢުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެވުނު ކަމަށް. އަނެއްކާވެސް ހަމަ އެހެން ވީޑިއޯއެއް ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.